สายกีกตถารีนรีขยมสายกุมอ้อยเกปีบังจัดเตียงดายชีวิตปิดหักสูนสงโตเตตั้งปีบัดบองกีขยมไอกาครั้งนึกมีนส่องคึมกึดท่าโอนอายตรลับมกวิ่งลูกจากกินช่องอันที่นี้จุนโลกบ้านท่าสระดงแต่ผู้ยิงผลัดนี้คือมีนคนดับเพียบพวกเล็กมวยผู้ยิงกรุ๊ปคณีนั่นทีนี้สลายผลิตภัณฑ์ระบบผู้ยิงกรุ๊ปคณีให้ผู้ยิงทุกการกรุ๊ปยังระบายระซาบีช่วยอยู่ไหนวันใต้เกย์ชั่วโมงระบบกรมหุ่นการีนั้นวิสทัศน์ในขนมกรุ๊ปทนะโดยเฉพาะไหนช่วงสังคมทางลูกยุ่งถ้าช่วงมันอาจจะสำเร็จลูกบ้านที่ลูกเตอร์แต่บางไฮดอกช่วงอิสการีช่วงกระทาโลโก้แต่ดักและคันระบบลูกในขนมเกย์สุริยันលោកប៉ាគឺអ៊ីសាកានីជាអ្នកផលិតស្រាដងនេះគេជាកូនប្រុសម៉ែដោះរបស់ឌូសេអ៊ីម៉ាប្រពន្ធអតីតកម្មកររបស់យើងលោកបឺតនោះសិតតពូក្បត់បន្ទាប់ពីចិញ្ចឹមពួកគេរួចពួកគេក៏សងគុណពួកយើងរបៀបនេះលោកប៉ាចង់ធ្វើយ៉ាងម៉េចចំពោះគេទៅលោកប៉ាពួកយើងអាចបោកប្រាស់ពួកគេបានផ្ដល់សំណើដល់ពួកគេហើយលួចស្រាដងពីកាដេណាល់ទៅពួកយើងចាំបាច់ធ្វើអញ្ចឹងធ្វើអីពួកយើងបាត់មកលើតាកុំនិយាយដាក់ម៉ាក់បែបនេះដុលសេបំភ្លេចវាចោលទៅស្ត្រីមិនចាំបាច់និយាយនៅក្នុងគ្រួសារនេះទេកូនគិតថាកូនអស់ចាព្រោះកូនគឺជាដុកទ័រអូនអូនគ្រាន់តែជាមេផ្ទះប៉ុណ្ណោះព្រោះអូនគ្មាននរណាអាចគ្រប់គ្រងអាណាចក្រដូចជាពួកយើងបានទេអូនមកទីនេះដើម្បីគ្រាន់តែលំអប៉ុណ្ណោះគឺធ្វើជាចន្ទុលអូនេះជាស្អីគេហ្នឹងគ្មានអីទេចាំស្អែកចាប់ពួកយើងជជែកគ្នាបានទេលោកកាលោកកំពុងធ្វើខ្លួនគួរឲ្យសង្ស័យណាស់លោកកំពុងតម្លាក់ម៉ាំងអីមែនទេអត់ទេខ្ញុំមិនអាចប្រាប់នាងបានទេនាងច្បាស់ជាមិនយល់ទេខ្ញុំនឹងព្យាយាមយល់ណាស់លោកកាព្រោះខ្ញុំគឺជំរិតរបស់លោកឆាប់ប្រាប់ខ្ញុំមកខ្ញុំមិនអាចប្រាប់នាងបានទេលោកកាឆាប់ឡើងម៉ែលោកបាននិយាយជាមួយខ្ញុំមានន័យថាលោកបានផ្ដល់តម្លៃដល់មិត្តភាពរបស់ពួកយើងកូរ៉ាលីនជប់សិនខ្ញុំមិនមែនជាមនុស្សអាក្រក់ទេនេះជាផែនការរបស់ចៅវ៉ៃគិនមិនមែនខ្ញុំទេគាត់ចង់បំផ្លាញស្រាដងរបស់អ៊ីសការនេះកូនកំពុងតែបដូរប្រេងម៉ាស៊ីនប៉ាអូប៉ាស្គាល់ខ្ញុំហើយខ្ញុំគ្រាន់តែចង់ឲ្យវារត់ដោយរលូនតែប៉ុណ្ណោះកូនគឺជាមនុស្សប្រកបពជាទាំងដឹកគុណដឹកក្មេងខ្ញុំគ្រាន់តែចង់ធ្វើអ្វីដែលល្អបំផុតតែប៉ុណ្ណោះប៉ាអញ្ចឹងមិនដូចទេវាគ្មានអ្វីទាស់ខុសទេប៉ុន្តែកុំដាក់សម្ពាធលើខ្លួនឯងពេកមានរឿងជាច្រើនដែលមិនចាំបាច់ល្អឥតខ្ចោះនោះទេណាដូចជាស្រាដងចិត្តដើមណាប៉ាខ្ញុំអាចផ្ដល់ហេតុផលជាច្រើនដើម្បីមិនវិនិយោគលើផលិតផលទាំងអស់នោះបានប៉ុន្តែហេតុអីក៏ប៉ាមិនស្ដាប់ខ្ញុំអឺព្រោះប៉ាក៏ពុកតរៀនសម្បត្តិម្ដងទៀត
ดังเต็มกับปากกับปุ่งแต่จับดาวไปทำไมหายป้าสลับแต่บัดบ้องกรุบอย่างได้สมบัติบ่ปากับบ้านรีออกรอโหดดอกโกนการบอกหายโกนบ้านโจมครกจิบบ่าป้าบ้านบังโรคจักการดินนั่นได้ซาตะกุลป้าเมียนอารอบแบบนี้ไอจะพูดสระดูกระไรปีเมียนเอาไว้กรุบอย่างก็ป้าในใต้สมบัติส้มก็บ่พลายก็ได้สมบัติบ่ป้าไอ้ดอกខ្ញុំអីចវាយចកិនមិនមែនជាមនុស្សអក្រក់ទេពេលនេះប្រាប់ខ្ញុំមកលោកកំពុងធ្វើបែបនេះធ្វើអីគឺចវាយបានបញ្ជាខ្ញុំបាទបាទចវាយចកិនបញ្ជាឲ្យលោកធ្វើអញ្ចឹងពិតមែនអញ្ចឹងខ្ញុំជឿថាគាត់មានហេតុផលល្អក្នុងការធ្វើបែបនេះចវាយចកិនមិនមែនជាមនុស្សអក្រក់ទេមានរឿងជាច្រើនដែលមិនចាំបាច់ល្អអត់ខ្ចោះនោះទេវាដូចជាស្រាដុំប្រកូនពូកែកូនច្បាស់ជាឈ្នះក្មេងផលិតស្រាដុំនេះសូមកុំបំផ្លាញក្តីសម្បត្តិរបស់ប៉ាអីកូនពូកែណាអញនមីលីវ៉ាស្រលស្រាននឹងគ្នាណាប្រកាសហើយអញស្គាល់ខ្ញុំហើយខ្ញុំរស់រៀងណាខ្ញុំនឹកឯងណាដុលសេអង្គនហេតុឯងត្រឡប់មកវិញណាខ្ញុំមិននឹងអាចបដិសេធនឹងអ្នកគ្រប់គ្នាកាត់ទៅបើកុំតែឯងផ្ញើសារតាមអ៊ីនធឺណិតអស់ខ្ញុំខ្ញុំត្រូវប្រលោកអាវផែនការចិត្តចាប់ប្រាំហើយលោកកាជាប្រៀបសួរពីប្រតិកិច្ចាសុខសប្បាយទេដុកទ័រដុតសេអង្គនៅបានព្យាបាលប៉ាដពោះប្រុសរបស់ខ្ញុំពេលនេះពួកគាត់បានធូរច្រើនណាស់សូមថែខ្លួនផងម៉ែម៉ាមិនអីទេកូនកុំបារម្ភពីម៉ាក់អីម៉ាក់សប្បាយចិត្តដែលកូនមកផ្ទះម៉េចក៏មកបណ្ដាលប៉ាធ្វើបែបនេះដាក់ម៉ាក់អញ្ចឹងគាត់គឺជាស្វាមីរបស់ម៉ាក់ម៉ាក់បានស្បាត់ពេលនេះជីវិតពួកយើងតបាញ់ចូលគ្នាมันសំខាន់ទេវាមិនមែនផ្ដោតសិតឲ្យគាត់ធ្វើបែបនេះដាក់ម៉ាក់នោះទេបើគាត់ចាក់ចោលម៉ាក់តើឲ្យម៉ាក់ទៅណាម៉ាក់ម៉ាក់មានសិទ្ធិលើទ្រព្យសម្បត្តិរបស់គាត់ពាក់កណ្ដាលតាមពិតម៉ាក់ត្រូវគ្រប់គ្រងគ្រប់យ៉ាងបើម៉ាក់មិនផ្ដល់វាពាក់កណ្ដាលឲ្យគាត់ម៉ាក់បានទទួលមរតកពីប៉ាម៉ារបស់ម៉ាក់គាត់គ្រាន់តែផ្ដល់ថវិកាដល់រោងចក្រតែប៉ុណ្ណោះកូននិយាយគឺចេះតែស្រួលហើយបើកូនស្ថិតក្នុងស្ថានភាពនេះវិញកូនច្បាស់ជាយល់ថាវាមិនមែនងាយស្រួលចាក់ចេញពីស្វាមីទេនេះជាអ្វីដែលម៉ាក់បានស្គាល់នេះមិនមែនមានន័យថាម៉ាក់ត្រូវសងំឈឺចាប់នោះទេម៉ាក់អាចធ្វើឲ្យអ្វីៗបានប្រសើរបានណាម៉ាក់ខ្ញុំមិនអាចក្រំខឹងម៉ាក់កំពុងឈឺចាប់បាននោះទេខ្ញុំបានទៅកន្លែងធ្វើការរបស់កម្មករនិងបានជួយមនុស្សជាច្រើនតែខ្ញុំមិនអាចធ្វើអ្វីដើម្បីជួយម្ដាយខ្លួនឯងបានទៅវិញខ្ញុំមិនអាចអបដៃឈរមើលបាននោះទេណាម៉ាក់កូនប្រហែលជាអាចធ្វើអ្វីៗដែលម៉ាក់មិនអាចធ្វើបានThank you.
ายจะไว้มิ้นนานในขังกลายที่ชับตะโยบางมานิ้งกูจะตรอมเอาไว้ในทางสายฉับลังเตอีสายฉับจะไปจะเป็นฝ่ายห้ามมันค้านอีสายเดลเซ่เฮ้ยเวปชีปิบะจูบไอ้ครั้งนะจำตราสกปันเมนเลว่าดำใบบานโจลเมาให้มันไอเต้เมนเลว่าจังจำรักสายเรื่องไอสันทันสลาระบกโกนเมนนะจังจำได้ไอสันทันไอเมนเอาคนจราณะอีสายเพื่ออย่างนั้นก็มาแต่ลูกเมนนันรามาตอนนี้มันให้กรมรับกอดหักจำจีแหละถึงปีไอสักจำจะมาจีมันนอมตกดาเมนเต้ตราเถื่อบ้านนะเมนแต่สันหายจังขยันเต้ไอ้นี่ไม่เลยว่าสลัดสลันนังคะแนนนะประกอบให้ไอ้สกอร์ชมให้ชมรูเริงนะชมนักไอ้นะดอลเซ่อากุนให้ได้ไอ้ตลับมาเป็นนะชมไม่นังไอ้ปัดได้สายนังแนกรุ๊ปคณิกาเต้บักกมแต่ไอ้พญาซาตามอินเทอร์เน็ตอักยมก็ชมมันบานดังปีพิบขมิเมตาบับบองปลอดได้ชมตรายถอดดมนาตะกรองดับใบจอบอินเทอร์เน็ตตัวรัศมีบักยมเปิดจิบรันคลังนะภาษาให้เด็กการในตีนู้บักกมแต่บานเกมาเตอประกาศจิบัดบังการกรบกรองจิมันคานนู้ตีเถื่อใบกำมันการไล่เนเป็นนู้การในสบายได้ตีขจมเปิดจิจังโชเกนนะขจมใจตัวรัศมีไอเซนบานตีขจมมันตอนบานติงเซมดัตตัวรัศมีตีขจมอันพญาซานตะเกบานตีประกาศเชียบ้านนายจะไต่ไอ้เหล่าคลังนะป้าช่องกระโปรงตะดามตะเคลียงขยมยกกับรู้ไอ้ลูกออสการ์มันไอ้เต้หรอป้าการนี้เกิดเดลเซ่อ้อนมาเป็นไฮเป็นนี่อ้อนในจมูกนางไอซายบับบังตำเนยยังจุกเนตัยบังตายตาเป็นเพื่อนสำหรับอ้อนจินดิกนั้นเดลเซ่ชมกูจะประดามในที่จังหวัดกูบาดจูขนมจีบป่าป้าบาดบังการรุ่งจักการนินาดีล้างดัสซาเดกูป้าเบียร์รอมจับปูสระนุกแบบนี้ไอกระเอาปีเบียร์กรุบอย่างป้าก็เนื่องแต่อาจสมบัติส่งกบพลายก็ได้สมบัติบอกป้าไอ้ดอกป้านานาคีไอ้ยายจะตุลการเงินบอกป้าบานเตี๋ยบานเตี๋ยขี้มันป้าได้สาดเต้ป้าดังจับบานนะมึงจังแต่กูได้จีนานาเต้จุ๊บซันให้เด็กเตอร์จุ๊บไว้ปุ้ยยังตะวินทำไหมต่อตะวินเจ้ากินไม่บันจะโกนดอกคลุนปีแผ่นกาวิ้งโกนไอ้ระบดอกปุ๋ยยืงจังปีตึงเบอร์ประเด็จได้ระบบปากโกนบ้านเอาแต่โกนอมพลายสระดงหนุกเจ้ามาช่วยมันเจ้ามาพลายก็ได้สุบันระบบปลาหนุกที่โอ้โหก็ได้สุบันเนี่ย
ป้าบอกก้นเป็นต่างดังถาเตยเทวอย่างไม่จำปวกประอารบอกกัดพ้องเป็นนี่ก้นชะบ้าเจริญครัวปีกได้สุบันประเด็จอารบอกกัดเชี่ยมันคานุตตีสวากุ้งกาบุลตลอดมาเป็นสมรับดุลเซโอเคขอประทานดุลเซไอ้นึกอันเชิงมันแพ้หนักละมันไอ้มาไปกินจ้าหรือก็สิบาเบป้าปัจจัยปัจจัยกับดัดนี่นะปิธีสวากรมสำหรับคนสไลต์ตัวบุญกรบปุยยืกปุยยืกอาจปราบเวรบัยประยอยปุยยืกป้าดังอาญาสำหรับปิธีชุบเลือดบอลเดียกแต่ปุยยืกดังเชยวิริยกันดังได้กู้จำนวนบอลปุยยืกดังใบเลือกตัดจัดปุกเกอเอาวิริยกประบัดไทม์ดิดนกู้ชีตนาตำนองสาธิตนักดลออนนลป้าจังช่องแคบขันเชิงเตอร์ละอ้อละอ้อนะอ้นสบายเจ็ดนะแม่นันโดรปรุกลองมันนี้นี่จะเลือกตีมวยให้ได้อ้นจะสับเลยเรื่องมวยตรึกพักตายรอมามารอรอรอช่างไปมาไปมาบอกไปลื่นไปลื่นมวยเดียดเฮ้ยบอกบอกแทบเดียดแทบเดียดเฮ้ยบอกไว้มาไว้มาไว้มาแทบเดียดแทบเดียดไว้มาเฮ้ยบอกไว้มาเฮ้ยไว้มาไว้มาไว้มาเฮ้ยไว้มาไว้มาเฮ้ยไอ้เป็นปัญหาเรื่องพวกนั้นเครื่องระบายเรื่อยจำนะบอกคนใต้มาสนิทไอ้เนี่ยเติร์นสลับมันคานตีไอ้จ้องสลับไอ้เติร์นปะดาวต่อยต่อยยืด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 ขันเดือดยืดขันเดือดโอ้โหป้าป้าตีไม่ตีไม่ตีไม่ตีวิกรอนตะเกยใต้ปะนกไอ้ยาป่าการจะให้ปัตตายเรื่องกายป่าในเรื่องมอมนะชับแต่จะตะก้อไม้ป่ามาการจะให้ฮัลโหลทำไมอ๋อเขาไม่ระบุแต่เขามีการนายน้อมจุนลูกมวยลูกไอ้ทุกเช็ดบ้านคนโปรดชมคือคอนเนอร์โอเคบายบายออกคุณลูกไอ้ป่าว่าป้านนาคีไอ้ยายจะตุลการเงินบอกป้าบานเตี้ยบานเตี้ยขี้มันปฏิเสธเตี้ยป้าดังจะบานนะจังตาโกได้จีนนาเตี้ยจับเลี้ยงนักขนมแต่ระบาดขยำไอ้กูแต่ไตป้ามาระบาดเลี้ยงไอ้นังคังนะแต่เวจิทายกำนันขยำมันไม่ระบาดปกติตาเย็นโอเคอ
กันนี้กึดท่าบ้องมันกึดท่าปุกก่อนบ้องมันกึดท่าบ้องประบอนสบายจัดเป็นเด็กเคยบ้องในตีนนุ่มเต้แฮนไอเวชีประเทศจับเลี้ยงระบากวาดเลยเวชีประเทศจับเลี้ยงระบาอ้นสวัสดีนี่ตลกขย่มมันจ้องเอาใจพระในกันไล่ไปแบบนี้ตีลูกจากขางเชิงไอเตอร์คือปานไอเพื่อนของจิตเนี่ยอันนั้นจากขางการดินาลผมก็จากขางดินาลจังอ๋อจบจากขางการดินาลกลางเรียนนะจบได้การดินาลจบได้โอเคไอ้ที่จับนับการประกวดเชิงไอเดินได้ไอลาคอริกเนี่ยตุสมอนเตลูกผู้กรบกวนคือเชิงไอ้บันดาลใจจังกินกาดินาเฮ้ยไอ้ลูกจากข้างน่ะนะกาดินาเลยกูประเชิญกูประเชิญโอเคสู้สู้นะกาดินาสู้สู้กาดินาแต่บ่ตามตึกบุกลุงลูกมันบานจักติมันได้ติลูกบานจั่งประเอาประมาณนี่จิลิขันอัญเชิญจำจุกนี่ในที่นุนิ่งอุ่นสบายดิอุ่นสบายจัดนะได้บ้านมาวิ่งนิ่งอุ่นตื่นช่างไงอยู่ไหนแต่อุ่นอุจิมันแปรปรวนซะตัวใบอุ่นตื่นช่างไงก็ได้แต่จัดนั่งกำลังอุ่นทันในตีนี้มันไปเจ้าเกณฑ์อุ่นแต่งแต่กระดาบองบองแต่งแต่บองจ้องทานเนี่ยกรุบกรองในตีกันไรนี่ได้มาดังท่าอุ่นสบายเรื่องมือก็อ่อนนุ่นเต้ออ้นเมียนไปเทจับเลี้ยงสวากรมในประเทศบ้างโกตะเตยกึดท่าบ้องมันกึดท่าปุกก่อนบ้องมันกึดท่าบ้องประระบออ้นสบายจัดเป็นเด็กเคยบ้องในตีนินุตเต้ฮันไอ้เวชีประเทศจับเลี้ยงระบากวาดไอ้เวชีประเทศจับเลี้ยงระบาอ้นอ้นมันแปรปรวนเตะ
กานีอันจังเคยบังในตินนู่บังในไอ้สายเนี่ยแตงเปย์เกิดเชื่อมระบาอ่อนอันประกาศบังในตินนู่จังจังบ้านจังบ้านบังในไตตินนู่บังสุริยะเอาคนให้กานีสบันเจซิลวาริโอคงปองเรียบจำเพียบเงียบอามวยบางคืนมันนุ่มเนี้ยเวียมันแมนเจ็บที่จุบเลี้ยงระบาดซิลวาริโอตีนี่แต่ตัวปอร์มินเป็นยามาจำบ้านเลือกไปจำการตะเบียงใบจูงจังลูกเตยจะมือเนี้ยนะประมาณนี้เมียนตีเมียนตะช่องเนี้ยมายางติดมาเตโอซิลวาริโอคือจิก้ากับซานกุบกรอนตราให้เตยมันเนี้ยเองลูกโก้เตยมันเนี้ยเองเติบเวียกแมงการรำคาญนะมุ้ยจังให้เติบจีนิ้งชี้เลยคารกสตาร์บอกชั้นนับเป็นนี่จะไว้รกสตาร์มาเนี่ยนี่มีนไปที่จุบเลี้ยงเติบไปด้วยว้าไอ้สมาร์ทบันออกคลังนะไอ้สังหาเมนเต้จังตนาได้ชมเตยแต่เมื่อเตยโดยจินามินสลกสดำในขนมตมันจังไอ้กูจะฉบับล้อจะปูเรื่องนี้วิธีจุบเลี้ยงนุ่งนึงโจรุ่มด้อยสมาร์จักระบอสกุ้มบันหนักปูไอ้ป้าก็มันเพียบป้าอัลตีบ้านสันจะไอ้บ้านกำนัดกูได้จราหนึ่งต้องวิธีจุบเลี้ยงนุ่งหายวิธีจุบเลี้ยงนุ่งกูจะไรเมียนะโอ้พี่ยืดออกกูสัตย์ใจจินามินทอมพอดในขนมตีการเด็กชมในปีเขมรปีลาตั้งแต่ปรามชมเปียปกดักเมียนมันการบังชมคือลูกโรมันโรมันก้อนในเย็ดตะปีเกย์มันแอบหนุ่มชมเชื่อทำเมียนประมาณเนี่ยปนนกได้ชมโรมันในครั้งประเทศบางยิงรวมในขั้นหนึ่งเลยหลับไปดอกกายสาหัสหรือไอ้บาสันจิปาระบายก็โจรมขนมไปที่จุบเลี้ยงหนุ่มได้นะยมสายกิกระทารีรีขยมสายกุมอ้อยกิปีบังจัดเตียงได้ชีวิตปิดหาส่วนสองโตเตตั้งปีบัดบอง